দৌলত আপনার ভিতরে আল্লাহ দিছে। আল্লাহ খুব স্বার্থ আছে। আপনার আমার স্বার্থ। আপনার আমার স্বার্থ। দুনিয়ার মধ্যে চলাফেরা করতাম, স্ত্রী সন্তান সব দুনিয়াতে চলাফেরা করতাম, আর আল্লাহর হুকুম মানতাম। আর আপনি যে সবটা মুসলিম সব বন্ধ হয়ে যাব, আল্লাহর কাছে যাই। ও আল্লাহ, এটা যাওয়া তাহলে তোমরা গালা দিয়ে দেন, আমি এটা দিয়ে দেন, আমি আল্লাহ তোমরা সেটা মায়া করে বানাইছি, মায়া করে যখন বানাইছি, আমি আল্লাহ আমার সাথে আপনারা রাখতেছি। আমরা গুনাহ করছি, গুনার কারণে আল্লাহ কিন্তু দূরে আমরা থাকতাম, তো হয়েছে না? গুনাহের কারণে আল্লাহ দূরে না রাখিও, আমরা যদি দুনিয়া যাই, তুমি না ভুলিও। আল্লাহ, আমরা গুনাহগার, তোমার হাত দিয়ে ভরাই না। তোমারে আমরা ভুলি যাই, তোমারে আমরা ভুলি যাই, এরপর তুমি আমরা কিতা হইবে না, তোমার হাত দিয়ে সরাই দেবে। কথাটা বেশি কথা। গুনাহের কারণে আল্লাহ দূরে না রাখিও, আমরা যদি দুনিয়া যাই, তুমি না ভুলিও। আমরা গুনাহগার হইতাম। আল্লাহ কয়, "বন্দা, তোরে আমি অত মায়া করি বানাইছি রে বন্দা। কিলা আমি জাহান্নামের মধ্যে ফালাইতাম?" আল্লাহ এটা চায় না। চায় কত মায়া করি বানাইছি না নি আমরা। পাখর তলে আবার রাখতা চায়। মায়ে যেলা সন্তান লাগি তোমরা ছাড়িয়া দিলে, আমার সন্তান কত সময়, কত সময় পরে আমার কুলো আইতো বান্দা। হ্যাঁ, আমার ছেলে বিদেশ দিয়ে যায়। মার কিন্তু মন থাকে কেন? স্বাভাবিক।